করিলাইও। আমি তিনখান মাত তুমারে ওসি করাইয়ার ফাতিমা, তুমি যে সময় রমজান শরীফর রোজা ধরবায়, ইফতার সামনে লইয়া তুমি যে সময় দোয়া করবায়, অউ সময় ফাতিমা তুমি তুমার লাগি না দোয়া করিয়া আমার উম্মতর লাগি তুমি দোয়া করিও। তুমি যে সময় আল্লার কালাম শরীফ তিলাওয়াত করবায়, ফাতিমা তুমি আমার উম্মতর লাগি তুমি দোয়া করিও। মাগো, তুমি যে সময় আল্লার কালাম শরীফ তিলাওয়াত করবায়, আমার উম্মতর লাগি তুমি দোয়া করিও। তুমি যে সময় রমজান শরীফর রোজা ধরবায়, তুমি আমার উম্মতর লাগি তুমি দোয়া করিও। ফাতিমা, তুমি নবীর বংশ হিসাবে তুমি তুমার লাগি দোয়া করা হারাম। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে লিয়ে লিল্লাহ। মোহাম্মদ ইয়া রাসূলুল্লাহ। পড়ো, জোরে পড়ো, জোরে পড়ো। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে লিয়ে লিল্লাহ। মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে লিয়ে লিল্লাহ। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে। ওয়াজ তো খালি ইনো শেষ নায়। জানুয়ারি, ফেব্রুয়ারি, মার্চ, অউ এক সিরিয়ালে চলের, তিনটা চাইরটা প্রোগ্রাম করা লাগে। সামনে রমজান শরীফ আইছে, লক্ষ্য রাখিও রে ভাইয়াইন। নবীজিয়ে যে সময় সাহাবী অকলরে কইলা, "ও সাহাবী, তুমিতাইন সেহরি খাইও, খাইয়া রোজা ধরিও, তুমারতান পরিবার অকলরেও তুমিতাইন রোজা ধরাইও।" নবীজিয়ে কইছইন, চাইরটা জিনিস তুমি রোজা ধরাইতায়, তুমার পবিত্র চউখ তুমি রোজা ধরাইতায়, তুমার নফসরে তুমি রোজা ধরাইতায়, তুমার জবানরে তুমি রোজা ধরাইতায়, পেটরে রোজা ধরাইতায়, চাইর জিনিস তুমি রোজা ধরাইতায়। নবীজিয়ে সাহাবী অকলরে কইছইন, "ও সাহাবী, আগামী রাইত তুমিতাইন সেহরি খাইয়া রোজা ধরিও, তুমারতান পরিবার অকলরেও তুমিতাইন রোজা ধরাইও।" সাহাবী অকল দৌড়াই দৌড়াই পরিবারো গেছইন, গিয়া কইলা, "ও বিবি, আল্লার হাবিবে ফরমাইছইন সেহরি খাইয়া রোজা ধরতায়।" দেখা গেল সেহরি খাওয়া হিসাবে কুনু পরিবারো সেহরি খাওয়ার পরিমাণ কুনু সামান নাই। এক পরিবার থাকি আরেক পরিবারো তশরিফ নেইন, কেউরর পরিবারো সেহরি খাওয়ার পরিমাণ সামান আছে নি? দেখা গেল শত শত পরিবারো গেছইন, কুনু পরিবারো সেহরি খাওয়ার কুনু সামান নাই। একটা পরিবারো এ পরিমাণ একটা খাজুর পাওয়া গেছে, অউ খাজুরটা আপনার লগে লগে কাটা ছিড়া করছইন, করিয়া খালি জিরার দানার মতো ছোট ছোট টুকরা বানাইছইন, বানাইয়া সাহাবী অকলে, সাহাবী অকলর পরিবার অকলে জিবরাত দিয়া দিয়া জমজমর পানি দিয়া এরা সেহরি খাওয়ার তৃষ্ণারে মিটাইছইন। এর মাঝে কিছু বয়স্ক আওরত অকল, এরা রোজা ধরার কারণে মারা যাইবা। নবীজির খেদমতো সাহাবী অকল আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমরার মাঝে কিছু বয়স্ক আওরত অকল আছইন, ইয়া রাসূলুল্লাহ, এরা রোজা ধরার কারণে মারা যাইবা। যদি আপনে ইজাজত দেইন, আমরার মাঝে যত বয়স্ক মহিলা অকল রোজা ধরার কারণে মারা যাইবা, ইয়া রাসূলুল্লাহ, আপনে যদি ইজাজত দেইন, আমরার বিবি অকলে ইফতার করি লইবা।" মাত বুঝা যার নি? যেতা মহিলা অকল বুঝা গেছে রোজা ধরার কারণে মারা যাইবা, নবীজিয়ে কইলা, "ও সাহাবী, যে আওরত অকল রোজা ধরার কারণে মারা যাইবা ডরারায়, এরা তো রোজা নায়।" মাত বুঝাইছইন? সাহাবী অকলে কইলা, "ইয়া রাসূলুল্লাহ, কুনু সন্দেহ নাই, আমরার বিবি অকল রোজা।" নবীজিয়ে কইলা, "ও সাহাবী, আল্লার কসম খাইয়া কইয়ার, ই আওরত অকল তারা রোজা নায়।" সাহাবী অকলে কইলা, "ইয়া রাসূলুল্লাহ, আমরাও আল্লার কসম খাইয়া কইয়ারি, আমরার বিবি অকল রোজা।" নবীজিয়ে কইতরা রোজা নায়, আর সাহাবী অকলে আর সাহাবী অকলর বিবি অকলে কইতরা রোজা। মাত এখন মানতায় কুনখান? নবীজির মাত হাছা অইবো না সাহাবী অকলর মাত হাছা অইবো? সাহাবী অকলর মাত মানতায় না কিলা? নবীজিয়ে কইছইন, "أصحابي كالنجوم بأيهم اقتديتم اهتديتم।" আমার সাহাবী অকল আসমানর তারার মতো, মাত এখন মানতায় কুনখান? সাহাবী অকলে কইলা, "ইয়া রাসূলুল্লাহ, আল্লার কসম খাইয়া কইয়ার, আমরার বিবি অকল রোজা।" নবীজিয়ে কইতরা, "ও সাহাবী, আল্লার কসম খাইয়া কইয়ার, যে আওরত অকল তারা রোজা ধরার কারণে মারা যাইবা সন্দেহ কররায়, আমি নবীজিয়ে তুমার তানরে কসম খাইয়া ওয়াদা করিয়ার, ই আওরত অকল তারা রোজা নায়।" নবীজিয়েও মানইন না, সাহাবী অকলেও মানইন না। নবীজিয়ে কইলা, "সাহাবী, যে আওরত অকল রোজা ধরার কারণে তারা মারা যাইবা ডরারায়, এরারে পর্দার আড়ালে আমার খেদমতো আনিয়া তুমি তান হাজির করো চাই।" পর্দার আড়ালে নবীজির খেদমতো আনিয়া যে সময় হাজির করছইন, হাজির করার লগে লগে হুজুরে ফরমাইলা, "ও বেটিন, আল্লার কসম খাইয়া কও চাই রে বেটিন, তুমরা রোজা নি?" বলে, "ইয়া রাসূলুল্লাহ, আমরা রোজা।" মহিলা অকলে জারে জারে কান্দা আরম্ভ করছইন, "ইয়া রাসূলুল্লাহ, আপনে যে সময় আমরার গার্জেন অকলরে রোজার যে সময় হুকুম করছইন, আমরার পরিবারো সেহরি খাওয়ার পরিমাণ কুনু সামান নাই। ইয়া রাসূলুল্লাহ, এক পরিবারো তালাশ করছি, কুনু সামান নাই। শত শত পরিবারো আমরা তালাশ করিয়াম, সেহরি খাওয়ার পরিমাণ কুনু সামান নাই। পরিমাণ একটা খাজুর পাইছলাম, আমরা দানা পরিমাণ কাটা ছিরা করিয়া, আমরা খালি জিরার দানার মতো সামান্য জিব্বাত দিয়া দিয়া জমজমর পানি দিয়া আমরা সেহরির তৃষ্ণা মিটাইলাম। ইয়া রাসূলুল্লাহ, কুনু সন্দেহ নাই, আমরা রোজা।" সাহাবী অকলেও সাক্ষী দেইন, আমরার বিবি অকল রোজা। বিবি অকলেও সাক্ষী দেইন, আমরা রোজা। নবীজিয়ে কইন, "ও বেটিন, আল্লার কসম খাইয়া কইয়ার, তুমি তাইন রোজা নায়।" এমন বেড়া লাগলো, ই বেড়া ইগু ছুটানি অইতো কিলা? নবীজিয়ে কইলা, "ও বেটিন, তুমি তাইন রোজা নি?" বলে, "ইয়া রাসূলুল্লাহ, আমরা রোজা, কুনু সন্দেহ নাই।" নবীজির মাত থাকি সাহাবী অকল হরি যাইন, "ইয়া রাসূলুল্লাহ, ই মাঝখানো বেড়া ছেড়া লাগি যার, আমরার বিবি অকল রোজা, কুনু অসুবিধা নাই।" নবীজির মাত মানা যাইতো নি না সাহাবী অকলর মাত মানা যাইতো? নবীজিয়ে কইলা, "ও বেটিন, তুমি তাইন তুমার তান মুখখান বা সাদত আঙ্গুল হারাও চাই, সাদত আঙ্গুল হারাইয়া তুমি তাইন উটকা মারো চাই।" যে সময় মহিলা অকলে মুখ মোবারক বা সাদত আঙ্গুল হারাইছইন, হারাইয়া যে সময় উটকা মারছইন, মারার লগে লগে গুস্তর টুকরা ডল ডলাইয়া পড়ি গেছে গিয়া। নবীজিয়ে কইলা, "ও সাহাবী, এই জাতীয় কুনু সামান দিয়া তুমি তান পরিবারে এরা সেহরি খাইছইন নি?" বলে, "ইয়া রাসূলুল্লাহ, আমরার পরিবার বর্গয় এই জাতীয় কুনু সামান দি সেহরি খাইছইন না।" বলে, "ও সাহাবী, অত বড় বড় গুস্তর টুকরা ডল ডলাইয়া পড়ের, বুঝো চাই কারণ কিতা?" বলে, "ইয়া রাসূলুল্লাহ, আমরা বুঝছি না।" তে তো ইয়া রাসূলুল্লাহ, আপনার মাতখান হাছা, ইয়া রাসূলুল্লাহ, আপনার মাতখান হাছা। হুজুরে ফরমাইলা, "ও বেটিন, তুমি তাইন রোজা আছলায়, কুনু দ্বিধাবোধ নাই। তুমি তাইন রোজা আছলায়, হাছা লগর কুনু অসুবিধা নাই। কিন্তু রোজাদার অবস্থায় কয়েকজন মহিলা অকল এক জাগাখানো তুমি তাইন জমা অইগেছো, জমা অইয়া পরর শেকায়ত করছো, গিল্লা করছো, যার কারণে লগে লগে মরা ভাইর মাংস তুমি তাইন খাইলাইছো। ও বেটিন, আল্লার জাতর কসম, তুমার তান রোজা অইছে না।" মাত বুঝাইছো নি? জি? তে বুঝা গেল, রোজা রাখিয়া যদি শেকায়ত করো, গিল্লা করো, পরর সমালোচনা করো, পরর কিসালতি গাও, তে তার পরিণতি কিতা অয়? রোজা অয় না। এরলাগি চাইরটা জিনিস তুমি রোজা ধরাইতায়, তুমার মুখরে তুমি রোজা ধরাইতায়, তুমার নফসরে তুমি রোজা ধরাইতায়, পেটরে রোজা ধরাইতায়, আর আনা ব্রেকেলা আওয়াজ যেখান অখান সমালিয়া রাখতায়। বুঝাইছো নি? ও অখানে বাখরো টাটা ফালায়, অখানটা কন্ট্রোল রাখতায়। আর যেগুলো আমার অউ যে হে হে ভাইসাব অকল আছো, জুয়ান যেগুরো, নমাজ পড়িয়া, আসর পড়িয়া, কয়জন যে এখানো অইয়া, আর মোবাইল লইয়া, মোবাইল বায় চাওয়া, আর সময়রে নষ্ট করা, ইতা জিনিস করিও না। মোবাইলো ছবি দেখলে তুমার রোজা অইতো নায়। আমার মা বইন অকল লক্ষ্য রাখিও রে বেটিন, রোজাদার হালতো যদি কুনু মহিলায় অজু পড়িয়া যদি মাথা বেপর্দা অইযায়, ও বেটি, লগে লগে তুমার অজু তুমার থাকি টুটি যায়। 2 নম্বরে মসলা অইলো, ও বেটি, তুমি রমজান শরীফো রোজা ধরিলাইছো, অউ সময়খানো ও বেটিন, যদি তুমার তান মাথা বেপর্দা অইযায়, আল্লার হাবিব সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামায় বেটিন জাতরে হুঁশিয়ার করিয়া দিছইন, ও বেটি, তুমি রোজাদার হালতো যদি তুমার মাথা বেপর্দা অইযায়, তুমার রোজা লগে লগে তুমার থাকি টুটি যায়। মাত ইখান বুঝা গেছে নি? কিতা কইছি? রোজা ধরছে এক মহিলায়, মাথার কাপড় পড়ি গেছে, মাথা বেপর্দা করিলাইছে, সিনালর লাখান ঘুরে, কইতা তাইর রোজা অইতো নায়, তাইর রোজা অইতো নায়। আর রোজা মাস কিছু আমরার বেটাইন অলা জালিমও, বেটিন্তরে আননেসারি ফিটাফিটি করো, এরলাগি রোজা মাস ইখান কইয়ারলেও আমি কই ইখান বেটি ফিটার মাস। বেটি ফিটার মাস। আসর বাদে তো বেটাইন আগুইন অইগেলায়। কারণ মধ্যপ্রদেশ তো হুক্কা নায় নি, তুমারে ব্রেক ধরাইতো যেগিয়ে, হিগু তো আপনার হুক্কা। যেবায় যত ভাগ হিগুন বস বস অইযায় গিয়া। যার কারণে আর বেটিন ইতার লগে আপনার শয়তানর আপনার ঠেঙ্গেগু তারার ইনো শরিক আছে। তুমি থুড়া সুইচ দিলেও তারার স্পিড বাড়ে না কমে? জুরে মাতিও, বাড়ে না কমে? বাড়ে। এরলাগি ই সময় ইগুন্তর খাউজ উছলাইও না। অউ যে সারাটা দিন তুমারে ইফতার করাইতো করিয়া কত সামান জুগাড় করে, আর তুমি আজরাইলর লাখান তাইর সামনে দাঁড়ায়। বুঝবাইছো নি? বেটিন্তরে মাইরধর করিও না, রোজা মাস আল্লার আরশে কাঁপে, আল্লার আরশে কাঁপে। রোজা মাস বেটিন্তরে ধমকি দিও না, আল্লার আরশে কাঁপে। বেটিন্তর বায় বদ নজরে চাইও না, আল্লার আরশে কাঁপে। ই জাতরে যত মায়া করবায়, আল্লায় কইছে, আমি অত খুশ অই। জুরে কও সুবহানাল্লাহ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। জুরে দুরূদ শরীফ পড়িও। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ। কয় আর 2 ঘন্টা অইগেছে, আর দোয়া করিলাই। বুঝাইছো? সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। গরিবরে মায়া করিও, দয়া করিও। গরিবরে মায়া করলে আল্লায় মায়া করে। এক মানুষ আটকি গেছে, তারে সাহায্য করিও। তার গেছ থাকি সাহায্যর বদলা লওয়াত যাইও না, নাইলে আল্লার থাকি যেগু পাইতায় আছিল, এগু পাইতায় নায়। থুড়া আমি দেখাইয়া দেই, দুনিয়ার জমিনো আল্লায় একটা ইনসাফ লাগাইয়া দিছে। ছেলে জাতর লাগি মার মায়া বেশ, আর মেয়ে জাতর লাগি বাপর মায়া বেশ। এগু আছে না? ফুড়িন বিয়া শাদি দিলায়, রমজান মাস যদি, রমজান মাস হামানির বাদে ফুড়িও তো রাস্তা বায় চার নানি, আমার বাপ আইতরা নি ইফতারি লইয়া। জি? কিন্তু বাপ জাত মরার বাদে ফুড়িন্তর আসমান ভাঙ্গি পড়ি যায়। হুশ রাখিও, ফুড়ি যেহেতু নাইও রায়, এ সময় যার খানো কিতা কইবো, বাপর বাড়িত নাই। জি? আর বাপ ফুড়ি আইবো হুনিয়া খালি বাড়ির সামনে যাইতরা, ঘুরিয়া বাড়িত আইতরা, আয় না কেনে। কিন্তু বাপ মারা যাওয়ার বাদে ফুড়িয়ে কিতা কইয়া আইতো? কইবো বাপর বাড়িত যার, কিন্তু বাড়িত হামাইবার আগে তো কবরস্থান আছে নানি বাড়ির সামনে, অউ সময় বাড়ির কবর বায় খিয়াল করবো, আর দারে চকুর পানি ছাড়িবো। আর কার বাড়িত? বাপর বাড়িত নায়। ইনো আইয়া বাবার কবর দেখবো, দেখিয়া দারে চকুর পানি ছাড়িবো, কইবো, "রে বা বাবা, যে সময় যে উদ্দেশ্য লইয়া আইছলাম, তুমার জান যত বিল আছিল, অত বিল ফুড়ির তুমি ওয়ামাখান পুরা করছলায়। আইজ তো বাবার বাড়ি যাইয়ার কইয়া আইছলাম, কিন্তু ভাইর বউয়ে যুদি ভাইরে কাবু দে তে মায়া পাইতাম, যুদি ভাইর বউয়ে ভাইরে কাবু দে না তে মায়া পাইতাম নায়।" দারে চকুর পানি ছাড়িবো, কইবো, "বাবা, অত মায়ার ফুড়ি ফালাইয়া গিয়া ঘুমাইলায়। আইজ যুদি ভাইর বউয়ে সুযোগ দে তে ভাই দিয়া সম্মান পাইতাম, যুদি ভাইর বউয়ে যুদি কাবু দে না তে সম্মান পাইতাম নায়।" ও দুনিয়ার বেটাইন, লক্ষ্য রাখিও রে, বইন ভাইগনা ভাইগনিন্তরে তুমি মায়া করিও। যুদি ইতায় তুমার লাগি দোয়া করইন, দুনিয়াত তুমি সম্মানী অইবায়, মরণর পরেও সম্মানী অইবায়। যুদি বইন ভাইগনির দোয়া থাকি তুমি বঞ্চিত অইযাও, তুমি জমিনেও লাঞ্ছিত অইবায়, মরণর পরেও লাঞ্ছিত অইবায়। আল্লার হাবিব সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালাম দিলর মাঝে আইছে, আমার মহব্বতর সাহেবজাদি ফাতিমার মুখখান আমি দেখিয়া যাই। দিলর মাঝে আওয়ার লগে লগে আল্লার নবীর বরদাস্ত আইছে না। ফাতিমার দরজার সামনে তশরিফ নিছইন। ফাতিমা কইয়া দরজার টুকি মারছইন, কুনু আওয়াজ নাই। 2 নম্বর টুকি মারছইন, ফাতিমা কইয়া, কুনু আওয়াজ নাই। 3 নম্বর টুকি মারছইন, ফাতিমা কইয়া, কুনু আওয়াজ নাই। আল্লার নবীর বরদাস্ত আইছে না, সিনার মাঝে আত দিয়া আসমান মুখা চাইয়া চাইয়া কইলা, "تو اپنا تجلی دکھا دے خدایا।" আল্লাহ, আমি আমার উপরে তুমার তজল্লি তুমি ঢালো চাই। তিনবার আমার সাহেবজাদি ফাতিমারে ডাকিলাম, কুনু আওয়াজ নাই। জানি না মৌলা আমার সোনার চান, আল্লাহ তুমি কুন জাগাখানো লুকাইয়া থইছো। অউ সময় ফাতিমায় আওয়াজ দিছইন, "ও আব্বাজান, আপনে যে সময় আমার দরজার সামনে হাজির অইছইন, বাবা আমি ফাতিমা অউ সময় দরজার সামনে হাজির অইগেছি।" বুলে, "মা গো, তুমি দরজা খুলো চাই, খুলিয়া তুমি একবার তুমার বাবার সামনে তশরিফ আনো চাই।" ফাতিমায় লগে লগে কান্দা আরম্ভ করছইন, "বাবা, আপনে যে সময় দরজার সামনে হাজির অইছইন, আমি ফাতিমা অউ সময় দরজার সামনে হাজির অইগেছি।" বুলে, "বাবা।" বুলে, "মা গো, তুমি দরজা খুলো চাই, খুলিয়া তুমি তুমার বাবার সামনে তশরিফ আনো চাই।" বুলে, "ও বাবা, আমি নবীর ফুড়ি অইয়া আমার পবিত্র বদন আবরু করার মতো বাবা আমার পরিবার কুনু কাপড় নাই, অউ কারণে বাবা আমি আপনার সামনে দরজা খুলিয়া আইয়ার না।" আল্লার হাবিবর বরদাস্ত আইছে না, লগে লগে সর মোবারক থাকি পাগড়ি মোবারক খুলি লাইছইন, খুলিয়া দরজার উপরেদি দিয়া ফাতিমার আতখানো দিছইন, দিয়া কইলা, "মা গো ফাতিমা, তুমি তুমার বাবার পাগড়ি মোবারক দিয়া তুমার নুরানি বদন মোবারক তুমি আবরু করো চাই, আবরু করিয়া তুমি তুমার বাবার সামনে তশরিফ আনো চাই।" ফাতিমা যে সময় আল্লার হাবিব সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামর পাগড়ি মোবারক দিয়া ফাতিমার পবিত্র নুরানি বদন মোবারক আবরু করছইন, আবরু করিয়া বাবার সামনে যে সময় তশরিফ আনছইন, আনার লগে লগে আঞ্জা করি ধরিয়া কইলা, "ও বাবা, আমি যুদি নবীর ফুড়ি অইয়া আমার পবিত্র বদন আবরু করতে কাপড়র অসুবিধা অর, ও বাবা, আমি বড় ডরাইয়ার, আমার বাবার আখেরি জমানার উম্মতর কি হালত অইবো?" আল্লার হাবিবে লগে লগে কইলা, "ফাতিমা, আল্লার জাতে জানাইছইন, الصبر وصية الله, আল্লার জাত অইলো সবর করা। وبشر الصابرين الذين إذا أصابتهم مصيبة।" মা গো, যে সময় যে মুসিবতো পড়বায়, ফাতিমা, তুমি সবর করিলাইও। আমি তিনখান মাত তুমারে ওসি করাইয়ার ফাতিমা, তুমি যে সময় রমজান শরীফর রোজা ধরবায়, ইফতার সামনে লইয়া তুমি যে সময় দোয়া করবায়, অউ সময় ফাতিমা, তুমি তুমার লাগি না দোয়া করিয়া আমার উম্মতর লাগি তুমি দোয়া করিও। তুমি যে সময় আল্লার কালাম শরীফ তিলাওয়াত করবায়, ফাতিমা, তুমি আমার উম্মতর লাগি তুমি দোয়া করিও। মা গো, তুমি যে সময় আল্লার কালাম শরীফ তিলাওয়াত করবায়, আমার উম্মতর লাগি তুমি দোয়া করিও। তুমি যে সময় রমজান শরীফর রোজা ধরবায়, তুমি আমার উম্মতর লাগি তুমি দোয়া করিও ফাতিমা। তুমি নবীর বংশ হিসাবে তুমি তুমার লাগি দোয়া করা হারাম। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে লিয়ে লিল্লাহ। মোহাম্মদ ইয়া রাসূলুল্লাহ। পড়ো, জোরে পড়ো, জোরে পড়ো। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে লিয়ে লিল্লাহ। মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে লিয়ে লিল্লাহ। মোহাম্মদ ইয়া রাসূলুল্লাহ, মোহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কে। ওয়াজ তো খালি ইনো শেষ নায়। জানুয়ারি, ফেব্রুয়ারি, মার্চ, অউ এক সিরিয়ালে চলের। তিনটা চাইরটা প্রোগ্রাম করা লাগে। আর ইটাত এক প্রোগ্রামো আইলে 2 দিন নষ্ট অইযায়। আওয়া যাওয়া তো এক পরিশ্রম আছে।